ิสตอนนั้นเจมันพอทองฮาร์ลองเฮดีอาเคโซบางโลกุลตั้งแต่มันเนี่ยละพูดละด็อกเตอร์อาชาสตาวันSo hello family, ang tan hanta dap kami kardam deha family and la pena bangke atumi de ikte hadi hanta son ma pui ultra son bangke tong dam de der hala doctor han bang hadi masi hombar si bang pui ala he masi ke dam bo pui ala ye nan bang plotang de di and la pena apor bang plotang te 7 baji lo ye 7 o'clock lo.Pare halat dek kuli ke 8 baji pudi 8 o'clock di. And dona tum non aku 1 hours dalung pare ane lapen nate. In pare 1-2 ghanta vei la tum itu heng pare avilu. And dona tum teda ente dam serarang na te non bang deha. Okay dona tum la dek hospital long an bang hedi nang leng elah he.Ladak la ultrasound mana kakuri masih non si nangaleng lah ladak abang lo pelutang deh la pena puyuh ham sor banget tod lu no dak si and dona tu mana jadi non 7:30 lo non ada kanta gohong nang lang 8 o'clock si open pen tu ladak abang ya non abang ke nang bon check lang ya and dona tu Wangdap ulu mana di Arleng ong utuh, mana la dek adim long bang he. Arleng tu pik pik tu masih pas ning piala he. Admission ending aja ning mati masih. Kita tu nang cong hongun tau deh, nang cuma ta nang pak lang pon tu. A few moments later. Okay, dah tu adukan lu, kita tu nang kuli lah.ตอนเตะน้องเสียดิอะไรแอดมิชชั่นเราให้แต่น้องเสียนั่งแล้วครับตอนเตะพวกกลางคนต้องคนนั้นคนนั้นเด็กนี่ก็เช็คอัพบางเฮดิสักเซสเออร์มาสิน้องบางแก่อาร์รีพอร์ตเฮอาร์รีพอร์ตยิงของนั่งแล้วครับน้องอารมณ์ลาเป็นรถเตะอาร์รีพอร์ตของพวกกลางคนอาญาสุดท้ายมูอาร์รีพอร์ตสินังเทกันน้องคนนั่งเลยจนตาตอนเตะLah, nona bang hadi, report tolong lah, non si nang bilang. Aju imu, adap semua sini, aju semua sini, anjutet kan. Lah adap imu, aju imu, anjutet kan. Lah terbalik lah, lah bangge, adap perpen sampai tujuh. Two hours later. So, okay, dona tu, ham an he, ham an bang he, nang leng elu yo, nona bang lu perlu tangke, lah pen hapu gay ham store.And yo laso apuja ke laso amo he hala da hospital long pen hadi a report of all hala ultrasound he and la pen ba mane na ke manda nang patlang pon pa he amasi mane ultrasound ba mane kon si dam ma pulotan hadi family suri silo la pen bang ke adwai lahai anam bang hadi ador so pik te ha private ma ti di hada bang heGop a lidet mati, private pinang mati lah. So pola he, asuri suri ho, la doai lahai pota he. Tante non ba, a report apa, nampak lang pote ultrasound he. Tuh, hello yo, la so apuja si odong yo. Hey, thalang ma, bantah bantah. La hello yo, yo dona tu.Ada nak cari yo? Ada nak? Ador sopipi. Pihah? Ador sopipi. Ador sopipi. Belada, ador sopipi. Entah macam lah. Nanti mau pujang lo pelutang deh. Ador so tu lah hai bos tu he. Ador so ha, ja. Lah hai he. Ador so. Oh, bantah mah ni pak langan tu lang deh. Lepu tali yo.Thalang. D F F F A 19. La bang, hala dak pen hendi. Pasal nama kui, lah ni ha. Arah report apa lu ma?
โอเคดอนดอนเต้ฮะดิอาเกสโซบางโลปุระตั้งเต้มันเองลักพูดล้ออาพรังฮะดิลาโซอาปูจาฮะอาโซโกอาฮูดฮะดิฮัลโลโซฮุมอยอันเนกคอสตูมอันเนดุกอาเกสโซนังดุกอกล้อมาซีลาโซอาปอร์ลอาเกสโซบางเก้ปาร์เก้ลังดุนเดียร์เชรันเต้ฮะดิมันเองฮัลโลซอนฮะสโตนฮะสตอนจีมันพุทธฮาร์ลองเฮดีมาซีฮัลล่าเดกเป็นด็อกเตอร์ทุ่มนะคุณดุนล้อแรงจุนโอนี่คุณอาจจะอัดดับเฮดีแรงจุนปิ๊กนิ่งถมมีนะบางแค่อันเป็นเฮดีแรงสิฮะองนั่งพุทธลาลูตอนนั้นทุ่มอัดดับไวลูกพุทธตั้งเฮดีอันนี้นั่งทุ่มหันตานั่งพักแรงพุทธอัดดอร์สุปิ๊กอันอีซีเป็นซี300ล้านอันตอนดีthirty ลูกอังตอนอัตวัยเป็นเหรอซอนที่เนี่ยซอนพ่อแม่ตั้งแต่อัตวัยจะโอ้ละลาเฮลอยู่อัตวัยจะลาเฮลอยู่อัตวัยจะมันพักแรงพอดีลาแต่อีกตาลูก110ละแก110ลูกละตาลำบันแก100ลา100ปะเรลำบันแก560ล็อกเนี่ยโยดอนตุมลาล็อกซี560ปะเรฮัลละแกอันลูละแกหรอกะลีลาเอกตาดุลังมันติ110บ่110อ่ะสิไหลเลยอ่ะสลิปอะโลโลโปรตังติดร.จัสตันอันนั้นตุ้มลาเป็นมาเฮดีฮัลล่าเด็กดร.อาจารย์เฮดีนังเอ็นทุลังลาอันจูลาดร.อาจารย์ตา130คุณไม่ยอมคุณไม่ยอมเฮดี130บ่ลาอัตวัยอันชอบแต่กันเลยฮัลโหลด็อกเตอร์ชาฟแต่ดีนั่งเห็นเลยฮัลโหลดักบ้างกัวร์เมนอะไรเด็ดมั้งทีไพรเวทปีนักมั้งทีลาลูซีเป็นบางกีนอนบางกีนักผู้เฮมสอร์บ้างเหรอดีอันปัจจุบันยัดฟอร์มไปเลยไฮด้วยเหรอดีปัจจุบันนั่งผู้นอนบางลูกพลุตั้งทีลาผู้เฮมสอร์ฟันเหรอไฮด้วยปัจจุบันนั่งผู้ตอนนั้นตุ้มอันฮอร์พีมนั่งเดี๋ยวนอนบางลูกพลุตั้งทีพี่ฮันนี่ว่าตัวดับเป็นแฮมเปียนอะไรอยู่เนี่ยไปตุ้มซีมันเนี่ยฮันอันตะกิตุเนี่ยดังบ่อนละสีกูพี่ฮันนี่ชินเนี่ยเดลุตุ้มเตะดีมาสีโซดอนตุ้มเตะนอนบังแค่แฮมสอร์ฮันอันปัจจุสินังดีอันคีร์พี่อันนู้นตรงเตะโอเคดอนตุ้มอยู่ตุ้มปุจ้าก็สอนมาเจริญเลยมาเดออาเบอร์คอมเมนต์บ็อกซ์ลงให้ดีนั่นพี่ท่าเดอแอนอยู่เราโมเป็นไหนที่ขังในร่องหล่ออาไปอาไปกอกเสียดีกัดชีอีดุนดีอยู่โอ้ปุยาเจลอนลอนโอเลดีปุยาจะสอนจอยยอบอโอเคเจลอนแอนตอนบางปลุกตั้งแต่อันเฮกเลยอยู่อันกูพิอาหันมาปลุกตั้งแต่อยู่อิงกิออกอิงกิออกดีปุยาอิงกิออกอินกี่ออกฮะแอนตอนนั้นตุ้มกูพิเศษตุ้มนุ่มมาปุโรตังเมนปูเป็นเมนปูเป็นอินกี่ออกดิดิก็ฮะอันเป็นออกดินี่โอเคตอนนั้นตุ้มเตะนอนบ้างเหรอดิอันชุบปุโรลาเป็นอาหารเกลัยทางเวลุลาฮะให้ตุ้มนี่ให้หยกให้คุณตุ้มนี่ตุ้มไปดิBye, good night. Bye. And don't know, non bang, so thank you, Eddie. And so full of love and fun. Fun is a little bit. Hang, I will tell you. Oh, thank you. Nanka hair. Dante. And so, Nanga. Da. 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 Da.
ก็อาลาสุเมงสุเตดีนี่ปุยอาลาสุเมงสุเตะแบบนี้จะให้ลังปังรู้ด้วยไหมนั่งแท้บนยังที่มันละคนดีอังทีออกอังทีออกอยู่ดูไม่เป็นโอเคตอนนั้นต้องนอนบ้างเหรอที่ตัวไอ้ชุบปุ๋ยอยู่ลาเป็นลาโซตัวไอ้กี่โจ๊กพันปุ๋ยตั้งแต่ดีลาเฮมสอร์บ้างเหรออันแรงตัวไอ้ปุ๋ยเตะเอชเชตตาอุ่นเอลกิลาบิสกุตสีน้ำพี่ดำเลยอยู่บิสกุตตามีช็อกโกแลตตามีดีลาฮันบ้างเหรอน้ำพี่ดำเวกนั่งผูกลาโซนี่ยาลูกอยู่หลับใจเกิดชื่อลอกเลยอยู่ละกี่ทางเอาเทกันได้เลยน่าทายน่าจอยเทกเสร็จแล้วมั้งฮะเต้อัลลังบ้างมั้งจะเทกเสร็จแอนตอนนั้นตุ้มอัลลังบ้างดีบางแก่จอยเทกเสร็จตุ้มตุ้มเก่งเด้อแอนสอนบ้างไงลับอันแรงก็ตัวไปเลยปุ๋ยตั้งแต่ละยัดดิบิสกุตเลยนั่งแวกปุ๋ยเลยบิสกุตอะไรเต้ช็อกโกแลตฮะช็อกโกแลตนั่งแวกปุ๋ยละให้ตัวไปเต้อันนี้ซีชุดเดียวนี่ยังว่าชุดนั่งฮะพี่พอลมาคุนั่งตัวไปชุดชิกิเฮกโลกเฮกอามูวิธีปอดูไว้ปตั้งนี่แหละอันแรงกันจ่อโอเคตอนนี้ตุ้มเตะอันชูเอ็ดจัดเอ็ดละเป็นละปูดูไว้ละให้แต่ดีชูเอ็ดจัดเอ็ดนอนบังแก่อันนี้อยู่แฮมแทงซองเราเห็นดีสร้างนุ่นละเป็นบังแก่ตอนนี้ตุ้มอังตอนฮันดา thank you so much เดี๋ยวละอันนั่งเจอละเป็นละอันนั่งกับจินส์ให้ไปดูนะลาอันนังกับจินสุดเหกอปอดเหดีมันเนี่ยนี่ลิตุมฮันเหแอนลาเป็นนังลิตุมเลยอาเวซอนเทอาเวลูนี่ลิตุมตะนอนละซอนเกดอนละตุมมันเนี่ยนังลิตุมเหดีนังนังกังฮอนนังสปอร์ตเป็นอาจอยเนสีนอนละตาอาซับสุดเจ็ดดูนอนละบังเกฮัลล่าไฮอาตัวไอเนี่ยจูลองเป็นอาจัดเป็นเหดีนอนบังเกซับสุดเจ็ดดูแอนดอนละตุมอาพรางซีบาร์บาร์รุ่ยเล่มเด็ดประมาณนี้นั่นลิตุมเหรอดิหนังเชียงฮอนดูนติกอ่ะลิตุมฮันเหรอแต่ thank you เด้อฮะ family อังตันตาแต่พี่เนี่ยวิดีโอบ้านล้านเวลเด้อฮะ family อังตันฮันตา love you bye bye คนแรกสับโลกลงเลยคนที่ต้องชุบบะไม่นั่งได้ family ฮะ